김 훔쳐 먹었지? 김 훔쳐 먹었잖아. 빨리 실패해. 너 김 훔쳐 먹었잖아. 솔직히 말해. 훔쳐 먹었어? 안 먹었어? 아빠 반찬 훔쳐 먹었어? 안 먹었어? 응? 실토해. 고도야. 김이 한 장 없어졌는데 빨리. 응? 똑바로 얘기해. 응? 안 먹었다고? 확실해? 안 먹은 거 확실해? 너 아빠 김 훔쳐 먹지 않았어? 아니라고? 응? 확실해? 믿어도 돼? 응? 그럼 한 번만 믿는다. 아빠 김 절대 안 훔쳐 먹었지? 응? 절대로 응? 절대로 아빠 먹는 거 욕심내지 마. 응? 아빠 김 훔쳐 먹지 않은 거 맞지? 응? 응? 뭔가 의심은 가는데? 확실해? 나는 도도를 믿어? 그래. 안 먹었다고 내가 믿는데 뭔가가 좀 추상하긴 해. 앞으로 약속 잘 지키는 도도가 되자. 응? 안 훔쳐 먹기로 약속해? 약속? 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 뒷짐 지지 말고 인마. 손을 내. 약속해. 네. 안 먹었어. 아야. 아침에 나 마실 거야? 말 거야? 응? 훔쳐 먹은 거 같기도 한데? 어 rescue는 중. 아침에 인사해서 일어나. 수아하니 чуть 더 많이 먹었어. 양파같은 부산을 찾는 맛이야. 일상은 perseverance. 눈이 적절히 보입니다. 날아가는 것 같은 황새에게 도레를 있다는 아이라인 Negative. 추억의 표정의 신경. 감사합니다.